시청자 여러분 안녕하십니까. 전편에 타일 붙이기를 이어서 이번 편은 천장 작업을 해보려고 합니다. 천장 작업에 들어간 자재와 부자재는 좌측 하단에 인터넷 최저가 가격으로 띄워드리도록 하겠습니다. 그리고 현장에서 작업하는 영상을 보시게 되면 다양한 공구를 사용하는 모습을 보시게 될 겁니다. 여러분들은 셀프로 작업하는 것이기 때문에 다양한 장비들이 없을 텐데요. 만약에 이번 편에 꼭 필요한 작업 공구가 없으시다면 주변에 가까운 공구단지에 들리셔서 꼭 장비들을 대여받아서 훨씬 저렴한 가격으로 셀프 작업을 해보실 수 있을 겁니다. 자, 그럼 이제 현장으로 가서 작업하는 영상 보시도록 하겠습니다. 자, 이제 줄눈 시공하는 것도 다 끝이 났습니다. 이게 단순하지만 단순하다고 또 얕보면 안 되겠더라고요. 이거 줄눈 놓는 것도 보통 일이 아닌 것 같습니다. 이제 줄눈 놓는 것도 다 끝났고요. 자, 여기 보시면 이런 우드가 들어감으로써 약간 느낌이 따뜻하다고 해야 될까요? 따뜻하고 아늑한 그런 느낌을 원했습니다. 자, 이제는 타일은 아예 여기서 끝이 났고요. 이제 타일 끝났으니까 위에 천장 전기 배선 작업하는 것도 간략하게 설명드리면서 루버 작업을 하도록 하겠습니다. 전기 배선 작업하는 거를 간략하게 설명드린 다음에 이제 천장 마감하는 것까지 같이 보여드리겠습니다. 자, 우선 전기 배선 작업하는 모습 보여드릴게요. 굉장히 막 복잡하죠? 근데 어렵게 생각하실 필요 없습니다. 저희는 우선 하트라인 선과 뉴트럴 선만 찾아주면 됩니다. 하트라인 선과 뉴트럴 선은 어떻게 찾느냐? 감진기 하나쯤 있으셔야 될 겁니다. 전기 작업할 때 무조건 필요한 게 이 감진기입니다. 이렇게 소리가 안 나는 부분들 있죠? 이렇게 소리가 안 나는 부분은 뉴트럴 선입니다. 뉴트럴 선은 아주 미세한 전력이 흐르고 있기 때문에 이런 감진기로도 감지가 안 됩니다. 그래서 지금 소리가 안 나고 있고요. 그리고 하트라인 선은요, 강한 전력이 흐르고 있습니다. 한번 하트라인 선에다가 한번 갖다 대볼게요. 자, 스위치 쪽으로 가볼게요. 이거는 제가 영상 찍기 전에 제가 매립해 놓은 선입니다. 원래는 이 두 줄이 있었습니다. 이 둘 중에 하나는 이거는 단자함에서 온 거고 이쪽은 조명으로 가는 겁니다. 그래서 여기서 껐다 켰다 해주면은 차단해주고 붙어주고 차단해주고 붙어주고 이렇게 하는 겁니다. 근데 만약에 스위치를 하나 더 달고 싶다 그러면 여기 메인 단자함에서 오는 이 선을 다시 여기서 점프 하나를 시켜줍니다. 자, 보이시나요? 자, 메인 선에서 오는 단자함 선을 하나 더 아래쪽 스위치 쪽으로 점프 시켜줍니다. 그럼 아래쪽 스위치에서도 뉴트럴 하나 선이 더 추가된 겁니다. 그럼 이 선 따라서 조명으로 가는 선이 하나 더 있어야겠죠? 조명으로 가는 선, 이 부분 하나를 더 매입해 줬습니다. 원래 기존에는 조명이 하나밖에 없었고요. 조명을 하나 더 추가하기 위해서 지금 여기 전기선 하나를 더 매립시켰습니다. 거울 쪽에 거울 조명 하나, 그리고 여기 센터에 센터 조명 하나, 그리고 이쪽에 보면 환풍구 하나. 근데 이 환풍구는 이 중앙에 있는 센터 조명하고 같이 켜지도록 하겠습니다. 자, 그러면 어떻게 설치하는지 한번 볼게요. 지금 이 커넥터는요, 와트 커넥터라고 합니다. 손에 쳐보시면은 가장 저렴하게 판매되고 있습니다. 그래서 이렇게 절연 테이프로 감는 것보다 더 안전하고 좋기 때문에 와트 커넥터로 사용하도록 하겠습니다. 조명과 있죠. 이제 거울.
자, 여러분, 이렇게 해서 전기 배선 작업하는 거를 간략하게 설명드렸고요. 간단하고 쉬워 보였지만 막상 현장으로 오면은 다양한 배선들이 깔려 있는 걸 볼 수 있었습니다. 그런 여러 가지 배선들을 복잡해 하지 마시고 저희가 알아야 될 거는 하트라인 선과 뉴트럴 선만 알고 있으면 됩니다. 자, 그러면 이제 천장 마감하는 모습도 마저 보여드리겠습니다. 루버 작업을 하기 위해서 작업실로 내려와 있는 상태입니다. 그리고 제가 가지고 있는 루버는 편백나무밖에 없어서 편백나무도 작업을 해야 될 것 같아요. 뭐 딱히 뭐 커팅하는 건 어려운 작업이 아니라서 커팅하는 작업 모습도 그냥 대충 보여드리고 현장으로 다시 올라가서 루버 시공하는 거 마저 보여드릴게요. 조명빛하고 그리고 이런 우드 계열이 들어감으로써 세월이 흘러도 지루하지 않고 유행 타지 않는 아늑하고 따뜻한 그런 느낌의 인테리어가 되었습니다. 자, 그러면 이제 가장 급한 세면대 영상부터 보시겠습니다.